กับเรื่องราวต่างๆ ที่ว่ามานั่นแหละ ทีนี้ถ้าเฮาบ่ต้องไปหาลึกล้ำอิหยังมาก เพียงแค่ขั้นต้นหรือปฐมฌาน ลมหายใจนี่ กับเฮาทำความรู้สึก อันเป็นจุดเด่นขึ้นมาอยู่อันหนึ่ง คือตรงกลางระหว่างคิ้วหรือหน้าผากเฮาเอง เรียกว่าจับจุดอุณาโลม เนี่ย ถ้าเฮาเอาความรู้สึก เอาความคิดมาคิดอยู่ในลมหายใจนี่ คิดอยู่ในตรงกลางระหว่างคิ้ว หรือความรู้สึกนิ่มๆ นวลๆ นึบๆ บ่อนๆ โต้นๆ ตึงๆ อยู่ในตัวเอง ความคิดมันสิแล่นไปบ่ได้ มันสิบ่แล่นไปหาคนนั้นคนนี้ มันสิบ่แล่นไปคิดนึกปรุงแต่งกับวัตถุสิ่งของต่างๆ มันสิบ่ไปคิดเรื่องอยากมีชื่อเสียงโด่งดัง อยากให้คนนับถือ อยากเป็นผู้เก่งกล้าสามารถ อยากเป็นผู้ดลบันดาล อยากมีฤทธิ์ อยากมีเดช อยากร่ำ อยากรวย มีเครื่องบิน มีแบบนั้นแบบนี้ อยากไปท่องเที่ยวตามอวกาศต่างๆ มันสิบ่คิดไป นั่นแหละ มันก็สิ